అప్పుడు దేవని అది కొడుకు రూపురేఖ చూస్తే కొడుకు అటు మాత్రం ఎంత ముద్దుగా ఉన్నాడు. పొడిసే పొద్దు వంక ఎమ్మెల్యే ధ్యాన వంక కొడుకు వంక నాగలికి నడవంక కొడవలికి పిడివంక నా కొడుకు ఏ వంకలేదు. ఇంత చక్కని కొడుకు జన్మించిన ఆ తల్లి సంబరం పచ్చాడు లేక మురిగిలున్న కొడుకును తల్లి ముద్దు పెట్టుకుండదే. మురికలున్న కొడుకును ఒక్కసారి ముద్దు పెట్టుకుండేదేమనీలకు కొడుకు మీద మునిగి ఆవిల్లో కన్న తల్లి రెండో నయనాలు కొడుతున్నాయా. ఆ కొడుకు మీది మునిగి తల్లి నయనాల కొట్టి దేవని రెండు కళ్ళు పోతున్నాయేనావా. కలియుగం చీకటైతున్నదో అన్న తల్లి రెండు కళ్ళు పోతున్నాయి. మరి తల్లి రెండు కళ్ళు పోయి అంటే మాత్రం కలియుగం చీకటైతుంది. ఆ కొడుకు మరి క్యామని క్యారోదే విడతంటే మరి తల్లిదేవి నీలదేవి ఒరే కొడుకు లేక లేక ఒక్క కొడుకు ఎదురు చూడంగా చక్కని కొడుకు జన్మించినవని నాకు సంబరం పట్టాను లేక నిన్ను ముద్దు పెట్టుకుంటే నీ మురి కావిళ్ళు నా కళ్ళ కొట్టి కొడక నా కళ్ళు రెండు వాయవి నా ప్రేమ తీర నీ రూపుదుడు నీ కాల వంకర చూడబోతి ఏల వంకర చూడబోతిని నీ ముక్కంకర మూతంతిన చక్కదన ప్రేమ తీర చూడలే నాయనా. ఇలా ప్రేమ తీర నిన్ను కాద ముందు రెండు కళ్ళు నాయి వెళ్ళిపోయినాయి. ఇయ్య కొడుకునే తూగోని కొడుకునే తూగోని ఇయ్య తల్లి దేవానీలో చేతులున్నా కొడుకోను ఇయ్య ధరణి మీద కొడకరారా కొడక ఒక్క కొడుకు ఉడితే కోటి సంబురపడ్డ సంబురంబుర కొడుకు బండల పాలు సంబురము సత్తు బండల పాలైపోయే కొడక ఇవాళ నిన్ను కనుక్కున్నందుకు నీ పేరు పెట్టలే కంకి తొడగలే నాయన తొట్ట కట్టి తోగానే మారపోతి తొట్టలోనే మండయ్యపోతుంది విజయంగా నా రెండు గంటలు ఇన్ని రోజుల బట్టి నాకు కొడుకుల బిడ్డలు లేక నిండే మీద ఇన్ని రోజులు బట్టి పొట్టి నిండే మీద కొడుకులు దాన్నిగా పొద్దు బిడ్డలు దాన్నిగా పోతులని ఈ నల్లి ఎడితే ఇప్పుడు ఒక్క కొడుకులు కన్నా నా కన్న పేరు దగ్గరైందని సంబరపడితే నాయన నీ రూపు చక్కదనం చూడండి రెండు కళ్ళు కూడా కొట్టుకునే నా కొడుకు ఎట్లున్నాడో నా కొడుకు ఏ విధంగా నడతానని చూద్దామంటే నా రెండు కళ్ళు లేకపోయా. దేవుని గుళ్ళేమన్నో నోడి అట్టి రెండు కళ్ళు కొడుకు కళ్ళు కొంటావాయే. ఆ కొడుకును ముందు వేసుకొని తల్లి దేవుని ఏడుతుంటే ఆ ఏడితే తల్లికి అప్పుడే కుడి కాళ్ళకి వెనక మీదకి వెళ్ళి బేరంత రోగం వచ్చి కాళ్ళు లెక్క పడి చూడుతుంది నోరు వంకర పోతుంది దానికి మందమైతుంది మాట్లాడే సంగమైతే లేదు తల్లి. మరి తల్లి మీద కొడుకుని ఎత్తే పాల కొడుకు కొడుకు క్యావని క్యారోద వెళతంటే ఊరి కొడుకు నా కాళ్ళ లెక్కలు అని చూడుతుంది నోరు వంకర పోతుంది. ఆ తల్లి దేవ నీలకు ఏడితే తల్లికి 70,000 కళ్ళ కనిపిస్తున్నారమ్మా. నా కొడగరారా కొడక కొడగరారా కొడకంగా 7,000 ఇయ్య కండల్లా కొడకంగా ఇయ్య కళ్ళ పడతారు విద్య నా కళ్ళల్లో ఎవరు కనిపించి రమ్మని బాధ పెడతాను నా ప్రాణం పోతుందా నేను దచ్చిపోతే నాయన నిన్నెవల చేతిలో పెట్టాలి నా కొడుకు భయనాలే ఏ తల్లి కాళ్ళు మొక్కాలి ఏ తల్లి కాళ్ళు మొక్కాలి నా కొడుకు భయమని కొడక నేను ఎవర దీవన ఉంచో నా ప్రాణం బిడ్డంగా నా ప్రాణం ఇడుతుర కొడక నా కరవాడు వాడంగా నిన్ను కని ఏమి లాభమా నేను నాకేమీ లాభము. ఆ కొడుకు ఏడుతుంటే కొడుకు అంటే మాత్రం పుదుకులాడుతున్నది క్యామని క్యారోత పెడతంటే పిల్లగాడి ఎర్ర బొరినట్టు బొరుతంటే ఎమును ఏమా పాస మెడకేసి పక్కల్లదాన్ని డొక్కల్ల గుద్ది రమ్మని ఎమును బాల పెడతంటే ఎలా ఒక్కర గంట ఉంది కత్తిరిగాడు నా భరతున్నాడు నా భర్త వచ్చేదాకా నా జీవనం వచ్చుదే నా కొడుకును నా భర్త చేతులు పెట్టి
అయ్య మీతోటి పాడుగా ఎవరో కాస్త ఒక్క అరగంట సేపు బాగుండయ్యా నడుకుంటా పోతే నా కూడా కాగమవుతాడు. నా భర్త వచ్చేదాకా నేను నా జీవనం ఉంటే నా కడుపుల సోదంతా నా భర్త తోటి చెప్పి నా కొడుకు పోయావని మీతోటి పాటగా యాయమలోకం నేను అత్తనాయన ఒక అరగంట సేపు ఇప్పుడే నేను తత్తే నా కొడుకు అవలేని పిల్లగాడు. తల్లి లేని పిల్లల గోస చూస్తలేవా, తండ్రి లేని పిల్లల గోస చూస్తలేవా, అయ్యవ్వ లేని పిల్లలు ఎడవమ్మా పాలు, తల్లి లేని తండ్రి లేని పిల్లలు అడవిల కోతులు ఆయన అంగట్ల బస్సులు నా పిల్లలు ఆగవేసిన ఆయన మీ తోట చేస్తేమనోకమురా ఇవల్లని రోజున ఈ పండారి వారి విందన్నా ఈ తండ్రి కొమరయ్య ప్రాణం పోవంగా ఆ తండ్రికి భూములాది గచ్చినయ జగలాది గచ్చినయ చేసిన సంసారం కట్టిన బంగురాల భవంతురాది గచ్చినయ మరి తినలేని పండు తీపిలో మండు అట మాత్రం ఎక్కడ పండితే తీపి కన్న కడపాది కచ్చి ఇద్దరు కొడుకులాది కచ్చిన్ను ఒక్క విద్య అది గచ్చింది రామలక్ష్మిలోనే కొడుకుల గల్లడు కొడుకుల తోడే తొలు సూరు బిడ్డలు గల్లెనయ్యే కూరన్న ఆ కన్న తండ్రి ప్రాణం పోవంగా ఓ బిడ్డ బుజ్జవో నువ్వు పుట్టినాడు కొండంత సంబరపడ్డ నా కొడుకులు కుండబట్టి ముందు నడితే నా బిడ్డ నా పేడ పట్టుకొని ఈ ఏడువాడనిల్లా ఎడుచుకుంటా నా బిడ్డ నా పాట పాడుకుంటా నా బిడ్డ వస్తుందని నువ్వు పుట్టినరోజు మీ బుజ్జవ్వని సంబరపడితే ఈ అయ్య కన్నా ముదుగాను అయ్య కన్నా ముదుగాను నువ్వు వెళ్ళిపోతువే బుజ్జవ్వ నువ్వైనా తవ్వాడు నాకు దొరికిన బిడ్డో నువ్వు ఉన్నా కాడికి నేను అత ఉండని బిడ్డో అమ్మనుంటది రన్నింగ్ నేను వేసి వస్తున్న బిడ్డో తమ్ముడాగమే వేసింగ నేను అత ఉండని బిడ్డ ఈ అల్లను ఉంటే మా అయ్య వచ్చి భయనని బిడ్డో చేతుల పని బిడ్డ చేతుల వదిలి పెట్టి చేసుకున్న భర్తను ఎంట పెట్టుకొని 7 వాడల్లో ఏడుచుకుంటూరికొచ్చి ఓ అయ్య నన్ను ఏన్న చేతులు పెట్టినావు ఏ తమ్ముని చేతులు పెట్టినావు నాయన నాకే తీరి చెప్పిన ఆ పాట పాడకుంటా 4 వాడు వెళ్ళవస్తాండి అతని లోకం అక్కడ చూసే మొక్క బిడ్డ ఉండేపడికి అయ్య పాట గట్ట వాడతందని చూడవచ్చిన లోకము కన్నీళ్ళు పడుకునేవో నిన్ను ఒక్క బిడ్డని కన్నా అడవిల్లే లేని సాగు చేసుకుంటున్న బిడ్డ ఈ తన్ని పోవంగా ఒరి కొడకాయ తిరుపతన్న ఒరి కొడకాయ మల్లేసు 2 కొడుకుల కన్నరా కొడుకో ఇక నా బాగి తీరుతుంది మీ అమ్మ ఉంటది కొడుకో అమ్మ పైలము బిడ్డంగా మీ అమ్మ బాకి కొడక మీ చేతులు పెడతల్ల మీ అమ్మ బరువు బాధ్యత మీ చేతులే పెడతల్ల నాయన కొడుకు నేను తప్పన కోపం వచ్చి అట్టచ్చి అవ్వను గుంపిస్తే అవను మాటంటే నా సంట పచ్చి వాయ ఒంటి పచ్చినైపోతుంది నన్ను కొడుకులు ఇయ్యన మాట అన్నారు కోడళ్ళు గుంపించింది ఈ కొడుకులు తిన్నని మరి బిడ్డలు మాట అన్నారని కప్పరాను నాకొక్క బిడ్డున్నది 4 రోజుల పాటు నా బిడ్డి పోయి నా తలా రాసుకుంటానని ఇక ఆడవిల్లలు ఉంటే అవ్వబోతల కొడక లేని తల్లిని బిడ్డలు లేని తల్లిని చేస్తాను ఓ కోడలా రేణు కవ్వ ఓ కోడలా నీ తవ్వ మీ అత్త ఉంటుంది బిడ్డ మీ అవ్వ ఎక్కువ రాలే మీ అత్త తక్కువ రాలే మీ అవ్వెనక పోలే పొద్దుగాని లేచి మీ అత్తకర వల్ల కూర్చుంది మరి చిన్న పోయి వేసుకుంటా ఇలా మరుతుంటే ఏం చిన్న వేయడం నీకేమిరంది కొడుకులు లేరా మనవరు మన వరాన్ని లేరా మనకు నా భర్తుండే తీరే చెప్పబోమరా ఇలా కోడళ్ళు మందలిత్తలేరు కొడుకులు మందలిత్తలేరని గలమల్లా కూర్చుండి నీ అత్త చిన్న పోతే కోడలా రేణుక ఇంటికి పెద్దదాని విడ్డో అత్తమ్మ బుక్కిడ తిందురమ్మని మీరు కడుపు నిండా విడ్డో అతను మందాలిస్తే నాకు భర్త లేకుండా బిడ్డలు లేకుండా కొడకచ్చిన కోడలే
కడపలో పుట్టిన బిడ్డలో నా కట్టమని నా బాధ అడిగిన్నది మీరు పెట్టకున్నా పోయకున్నా తన మనసు నిండి వేసుకుంటారా నా భార్య కనకవ్వా నేను పోతున్నా పట్టుకోవడంగా బ్రాహ్మణులు చదవంగా వేద మంత్రురాల సాక్షి 3 ముళ్ళు వేసిన మన 3 ముళ్ళ బంధం తెప్పిపోతున్నా ఈ 7 అడుగుల బంధం ఎడబాసిపోతున్నా దంట బతిని పోతన్నరవ్వా ఓ భార్య కనకవ్వ కాని కట్ట వచ్చిన రోజు బాయి పానిగాకు తిరుగు పానిగాకు ఇయ్యాల నేను ఎవరితోడి చెప్పాలని మన తిరిగిన వాయ తిరిగిన వాయ ఏ బాయో తెరవు అని బాయిలో పడితే కన్న కడుపు కొడుకు రాగవైతురు కట్ట వచ్చిన రోజు కొడుకులే కాళ్ళు మొక్కు కొడక మీరు తప్ప బలగవలాగే పోరు నీ కడుపు కాకలైన రోజు నీ కొడల కాళ్ళు మొక్కి 2 చేతులు జోడించి దండ పెట్టి బిడ్డలారా మీ బిడ్డ లాంటిదాన్ని మీ అవ్వ లాంటిదాన్ని బిడ్డో బుక్కెడ పువ్వు పాడవారా ఒక్క తిన్నవా మరి తిన్నవా పాసిపోతే తెల్లారితే పొట్ట పెట్ట పొంద పారేవా నీ కోడళ్ళ దీవెన కొడుకులే దీవెన బతుకు మరి ఏంట మాత్రం మనవడా నా శృతివీక మనవడా రామ్ చరణ్ ఓ మనవడా ప్రశాంత్ మనవడా పవన్ అన్న ఇక నేను పోతున్నా మీరు పుట్టినరోజు మీ తాత కుమరయ్య నా కొడుకు బిడ్డ నా కొడుకులు నా మనవడని మీ పేరు పెట్టిండు తాతో కంగి దొడిగిండు అయ్యో తొట్టెలు కట్టిండా జోగాల వాడిండు ఓరి ప్రేమ గల్లా మీ తాత మాసిపోతుంది ఓ మనమనేల పృథివీక ఇయ్యల మీ తాత పోతుంటే బిడ్డో కన్నా బిడ్డోల తాతో మళ్ళెన్నడతే ఈ బిడ్డ వచ్చిన రోజు నా కొడుకు బిడ్డని అయిన సంవత్సరం చూసి అత్తగారింటికి సాగనంపి అత్తగారింటి పోయిన బిడ్డ అమ్మగారింటికి ఎదురు చూడకుండా అయిన సంవత్సరం చూసి పిరికెడ తలవాలేస్తారని నువ్వు సంబరపడ్డవే తాత పిరికెడ తలవాలేసేదాకా బతకపోతివి తాత నా పెళ్లి చూడపోతివి ఎన్నడత్తవు తాతని గలవల్లే కూర్చుంది నీ తొమ్మదుడు అన్నవా నీ దారిగాయో అన్నవా నేను పోత ఉండెన బిడ్డో నా బాకీ తీరింది ఆ కన్న తల్లి మాత్రం నీలావతి ఆ కొడుకులు ముందు వేసుకొని మరి దేవనీల దేవి ఒక్కొక్క మాట వల్లితే ఆయన అరగంట సేపాగుండి నా భర్త చెలాక తీరుమంటే నా కొడుకులు నా భర్త చేతుల విడత అయిన అరగంట అక్కడ వరకున్నది కొడుకే తండ్రి కళ్ళు లేని కావే పక్షి ఇక రాండి బిడ్డ దాసులారా నా ఇల్లు పోతుంది బిడ్డ తిరుగుగండి పోతుంది ఇక నేను బతుక బిడ్డ నా 2 గంటలు వేయిన కత్తిరికడ మీ రాజు ఉన్నాడు దేవరాజును తోలుకొని వచ్చేదాకా జీవనం ఇచ్చి నా భర్త వచ్చినాక నా కన్న కొడుకుని తీసి బిడ్డ నా భర్త చేతుల పెట్టి విడితేనే బిడ్డ వెళ్ళిపోయి నా భర్త నులగడకుండే తల్లి ఎడవు బాగా తర్వాత ఎడవ కానీ రామ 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 ఉన్నది నా భార్య గర్భాన కొడుకు కలిగిండా బిడ్డ కలిగిండా దాదిలారా దేవరాజా
భార్య దేవనీల గర్భాన చక్కని కొడుకు పుట్టిండు తండ్రి. చక్కని కొడుకు పుట్టిండా దాచిలారా ఎంతటి చల్లని శుభవార్త చెప్పిందమ్మా అది ఏళ్ళ నిన్ను బంగారు ఉంగరాలు తీసి దాచలో దానం ఇచ్చిండు. ఎదురు మాకు కానుప కలిగింది. నా భార్య గర్భాన చక్కని కొడుకు నా కొడుకు పుట్టిన సందర్భంగా మీరు పండుగ చేసుకోవాలి. ఏ పండుగ పండుగ లేకుండా ఏం పండుగ చేసుకుందాం తండ్రి. ఈ భార్య గర్భాన చక్కని కొడుకు పుట్టిండు గాని మరి దాచలారా నా కొడుకుని చూస్తాను నా చేతికి అన్నప్పుడు ఉరికి వాపని కొడుకుని తీసుకొచ్చి నీ భార్య వాడికి అందజేస్తే మురిచి ముద్రాడి సంబరపడి మురిచి ముద్దు పెట్టుకున్న కర్మానికి మహిళ కళ్ళకు రాకి నీ భార్య 2 కళ్ళు వినే కళ్ళలో ఏడుకుంటే ఎవరు కనబడతారట. నీ భార్య బతకట్లేదు నాయన. నీ భార్య బతకట్లేదు 2 కళ్ళు వేని అయిపోయే ప్రాణాల మీద ఉన్నారు. అర్జుకున్నాడు తన పోదుకున్నాడు బాబా దేవుని నువ్వు నా దండ వినాడి వెళ్ళిపోదువా బాబా. మరి దేవరాజంటే ఎవరు? దేవునిలంటే ఎవరు? ఈ దేవనిలా దేవరాజుకు మేన మర్దలు కావాలి. దేవరాజుకు మేన మర్దలు అయితే ఈ దేవరాజు 9 ఏళ్ళ పెరిగినప్పుడు ఈయనకు అవ్వ చచ్చిపోయింది. అయ్యే చచ్చిపోయింది. మరి ఇక్కడ ఈయనకు అవ్వయ్యలేరు కదా. ఈ మర్దలు దేవనిలా 6 నెలల పొల్లప్పుడు ఆమెకు అవ్వయ్యరాలు చచ్చిపోయింది. 9 ఏళ్ళ పిల్లగాడిని మతలావు చెప్తే 9 ఏళ్ళ పిల్లగాడు పోయి అత్తని మామను దానం చేసిండు. 6 నెలల పొలను బాబా కట్టిండు. మా మరదల్ని ఎవరు దాదాలి? మరి నాకెవరు లేరు. నేనే 9 ఏళ్ళ పిల్లగాని ఆ మరదలకి ఎవరు లేరు. మాకెవ్వరు లేరు. ఈ మరదల్ని ఎవరు దాదా దేవుని 6 నెలల పొల్ల అయినా నేను బాబా కట్టుకుని నా ఇంటికి తీసుకుపోతా. బతుకుతానేమో సాదుకుంటా సత్య పొంద పెడతా అని 6 నెలల పొలను బాబా కట్టుకొని దేవపురి పట్టణం తీసుకొచ్చాడు దేవరాజు. స్థానం పోసుడు తనవంతి, బట్టలేదుడు తనవంతి, మాడకు సమర్పెట్టుడు తనవంతి. దేవుని కాళ్ళ మీద వేసుకొని ఆడిపిస్తా అంటే దేవునిలో ఏడుస్తా అంటే భూమినన్నా కొట్టిండు గాని ఎందుకు ఏడుతూనే పోయాడు. ఒక దెబ్బ కొట్టలేదు ఎవరాదు. అంత మంచిగా చదివిండు దేవుని చదువుకుండా ఇంతే ఇంతే దేవునిలో పెరుగుతా అంటే బాపు బాప అని పిలుస్తా అంటే చూసేవాళ్ళు అన్నారు ఆయన నీకు బాపు కాదు మేన బావ కావాలన్నా. ఆ కాడికి వెళ్ళి బాబా దేవరాజ అని పిలిచింది దేవరీల. ఇంతే ఇంతే 12 నెలలు యమనశిరైంది దేవరీల. 2 నెలల పొల్లైనప్పుడు మరి దేవరాజు అన్నాడు మరదల దేవనీల 4 రాజ్యాలు తిరిగి నాకు దగ్గర పొలం వెనుకాడుకొని లగ్గం చేసుకుంటాను అన్నప్పుడు దేవనీల దుఃఖం చెప్పాలని లేదు. బాబా దేవరాజ ఎంత మాట మాట్లాడినావయ్యా. నీకు దగ్గ అమ్మాయిని నేను కూడా కత్తుకొని లగ్గం చేసుకుంటా. అదే నాలోనే అందం దక్కున్నదా? నాలోనే ఉన్న మాట మర్యాద దక్కున్నదా? నాలోనే ఏమన్నా సాంప్రదాయం దక్కున్నదా? మరదలా దేవుని నన్ను లగ్గం చేసుకుంటే ఒక్క మాట నువ్వు అనకపోతేవి ఇక ఎవరికి వచ్చి దేవుని చిన్నప్పుడు నేను నీ మీద దూము ఎత్తే నువ్వు భూమి నన్ను కొట్టేవాడు నన్ను ఒక్క దెబ్బ కొట్టలేదాట. నన్ను ఇంత మంచి కదా ఓ బాబా ఏ ఊరి చేతులోనా ఓ బాబా నన్ను పెడతావా ఓ బాబా ఏ కొట్టిన చేతులు నన్ను పెడతావు ఏ తాగోతు చేతులు నన్ను పెడతావా. అప్పుడు దేవరాజు అన్నాడు మరదలా దేవనీలా నీలో అందం దక్కున్నాను కాదు, నీలో మాట మరే దక్కున్నాను కాదు. నీకంటే నేను 9 ఏళ్ళు పెద్ద. నిన్ను లగ్గం చెప్పుకుంటే అంటే నువ్వు అంటావు అమ్మ లెక్కతో అంటావు. సూచనమ్మ బావ దేవరాజు బిడ్డ లెక్క సాధిండు. సాధినోడే నన్ను లగ్గం చేసుకుంటాను నా అందం చూడలేక అని నువ్వు అమ్మ లెక్కలతో అంటే వాళ్ళందరూ వచ్చి నా ముఖం మీద తూతోనంతా నా ముఖం కనబడుకుంటా. అయితే గందు గురించి నేనన్నా గాని నువ్వంటే నాకు ఇట్టలేక కాదు మరదలు అన్నాడు. బావా దేవరాజు నేను తప్ప నేను ఎవరు చేసుకున్నది. అగో దేవుడు అన్న మాటగా మాటలో పాటలవాడి ఆనాడు లగ్గం చేసుకున్నాడు దేవరాజు. ఆనాడికి వెళ్ళి ఈనాడు
దాని వరకు వాళ్ళకు ఓనాడు నొల్లి లేదు, ఓనాడు చవడం లేదు. అయ్యా నీ భార్య బతికదట్టు లేదు దేవరాజా, అయ్యే పోయే ప్రాణం ఏదో అంటే సాది దర్శకుడు దేవరాజా వల్ల వల్ల ఊళ్ళో ఉన్న మండలిలో అయ్యా దేవరాజా ఎందుకు ఉరుకుతారు నాయన ఇంటికి నా భార్య దేవుళ్ళ బతకట్లేదా కొడుకులు కొడుకు కొల్లారు బల్లు బల్లు ఎత్తి బాబా దేవతల ఒక కొడుకును కట్టే బాబా కొడుకు బామ దేవానిరా కన్ను పోతే బాబా ప్రాణం ఎందుకు నేను లేరా బాబా బామ దేవానిరా నీకు అమ్మ చచ్చిపోతే నీకు తండ్రి చచ్చిపోతే 6 నెలల పొల్లను బాబ కట్టుకొని స్థానం పోతినా నేను నీకు పట్టలేసిన నేను బామ దేవానిరా నీ కళ్ళు పోతే బాబా నీకు నేను లేరా బాబా ఆనాటి లెక్క నీ బట్ట ఇడిచి బాబా నీకు బట్ట కడతా బాబా కళ్ళు అయినాయాని నువ్వు బాధపడకుంటా బాబా ఉరికి వచ్చి భార్య పొడుగుతో మరి ఎండు బామ కళ్ళు పోతే నీ ప్రాణం ఎందుకు పోతుంది అర్ధరాజ్యం అంటే మాత్రం కలిసి పెట్టి నీ వేసి నిన్ను నేను చదువుకుంటానమ్మా బామ నీకు సావెందుకు కాదు కత్తది నువ్వు దత్తి కూడా కాగమవుతాడు అలనాడు నిన్ను చదువుకోలేదు ఈనాడు నాకు బరవైతావా నిన్ను చదువుకుంటా బామని ఒక్కొక్క మాట అంటే అప్పటికన్నీ జీవనాలు పోయినాయి ఒక్క ఆత్మజీవి మిగిలిందే తల్లి దేవనీలదేవికి అయ్యా తిన్ని తిన్ని మొక్కల్లారా తిన్ని తిన్ని మొక్కల్లారా నా తనము దక్కది రాదో దేవరాజా నాదన కుడిగాలి దినికెళ్ళి మరెక్క మిచ్చలి బ్యారు అంత రోగం వచ్చి నోరు వంకర పోతాను నా కళ్ళలో ఇవులు కనిపిస్తారు రా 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 దేవ నీరాని నా యమ పాత మెడవేసి రామని బాగా పెడుతున్నారు అయ్యో ఇక నేను బతకలేనా పోతుంది రాదా 60 ఏళ్ళకు మన గడపే మన గడపు అంటే రాదా నా కొడుకు పుట్టిందంటే కొండంత సంబరపడ్డ సంబరం పట్టాడు లేక
మురికిలున్న కొడుకును ముద్దాడితే నా 2 నయనాలు వేయినాయి. నయనాలు వేయినా పర్వాలేదు కొడుకును దాతారనుకుంటే ఎడలేని రోగం అత్యములు రమ్మని నన్ను బాధ పెడతాను. ఇక నా ప్రాణం పోతేనే రాదు, నా కొడుకుని తీతే రాదు, నీ చేతుల వేదం మన కొడుకు బయలు నాదా మన కొడుకు నాగం చెయ్యకు. ఈయన మా చేత కొట్ట వెంగిలోట తిరుగుకు నాదా. చిన్నప్పుడు నా చచ్చిపోతే అయ్య చచ్చిపోతే నువ్వు కన్న తల్లి లెక్క ఆదరించి అంట మాత్రం ఇంతెత్తు ఇంతెత్తుదాన్ని ఇంతెత్తు నీ ఎత్తు బిడ్డను ఎత్తనని వేసినవో ఇయ్య నన్ను దాది నచ్చనాదా మన కొడుకునే రాదే రాదు మన కొడుకును పేరుకు తెచ్చి రాజ్యానికి యువరాజుని ఎత్తనాలు సచిన జీవికి ఆత్మశాంతికి సరిగ్గా ముడుతా నాదో ఈ భార్య ప్రాణమేంది పది బాలంతో నాకే వారాటవని నువ్వు మారదక్క మాడవోకు మల్లబొట్టు వెచ్చగరాదా మారదక్క మాడకు మల్లబొట్టు వెచ్చకు సచ్చిందని పిల్లలు వచ్చిందని కాళ్ళ కిందో అన్నారు. మా వీళ్ళు ఊసినాడు మరవన్న తల్లి మాటలు ఎక్కువ అన్నారు. నాదా నువ్వు మారదక్క మాడకయ్యా మల్లబొట్టు వెచ్చగరాదు ఇవాళ నాకు తోడ పుట్టిన ఒక్కో చెల్లె ఉంటే నా ప్రాణుల్లే నా కుళ్ళని ప్రాణుల్లే నా చెల్లున్నది. ఇక రాండే కరార నా ప్రాణం పోతుంది. మీ కొడుకు లెక్క నా కొడుకును రాదు అని నేను అక్కల కాళ్ళు మొచ్చిరాదు అక్కల చేతులే కొడుకు చెల్లెల్లా చేతులు నా కొడుకుని పెడుతున్నాను అక్కడ లేరు తెల్లల్ని లేరాదు. నాకు తోడ పుట్టిన అందరూ తమ్ముగా ఉంటే పిల్లగళ్ళకు అవ్వయ్య దిక్కు లేకుండా మేనమామల దిక్కుండాలో అన్నారు. నా కన్నదమ్ముల దిక్కు లేదు, నా కొడుకు మేనమామల దిక్కు లేదు. అయ్యా కోడి తప్పుడు కొడుకు వేస్తే కింద దాచుకొని నువ్వు కళ్ళ నోట బెదిరించి నా కొడుకును రాజే రాదు నేను మారలెక్కవాడ మల్లబొట్టు పెట్టాను పిల్లల వీధికి నా కొడుకు వీధికి మారో తల్లిని నేనని ఇప్పుడు పాలనై బట్టి పసు బియ్యం బట్టి ప్రమాణం వేసి నా నెత్తల చేయి పెడితే నాదా నా ప్రాణ విడితే రాదు కాళ్ళు మొక్కుదా మరి మాటనిక మాట చెప్పుకుంటా భర్త మొక్క మీరుగా చూసి ఆ కళ్ళకాడ తలవంతిని ఆ తల్లి దేవనీల దేవి భర్తకాల మీద మాట్లాడుకుంటా గర్వం అన్నది దేవనీల బామా దేవనీల కళ్ళు పోతే నీ ప్రాణం ఎందుకు పోతుంది కాదు బామా భార్య ప్రాణం పోతుందా కాళ్ళు పట్టడానికి భార్య కథ కింద చేసిన వచ్చింది ఎప్పుడో ప్రాణం వెళ్ళిపోయింది బామా దేవనీల నా దంట విడనాడు నువ్వు వెళ్ళిపోయినావా బామా దేవనీల నా దంట విడనాడు నువ్వు వెళ్ళిపోయినావా నువ్వు లేని జీవితం నాకెందుకమ్మా అన్నాడు దేవరాజు. కడుపులో దొంగలు జరిగిన సందం అవుతాను, కడుపులో డప్పు కొట్టిన సందం అవుతాను. దేవరాజు గుళ్ళు పుగుళ్ళు కొడుతూ ఉన్నదో మంత్రి మలేని పిలిచిండు.